쪼롱이 배고팠구나. 이거 너 먹어. 옳지. 너 먹어. 옳지. 먹어. 어이, 잘 먹네. 자. 너 이거 먹어. 어이, 잘 먹네. 쪼롱이가 배가 고팠어. 아이고, 너는 못 먹고 새끼만 줬지? 자, 옳지. 잘 먹네. 배고팠어. 너 먹어. 옳지. 어이구, 잘 먹네. 또 줄게. 배고팠구나. 새끼만 먹이느라고 너는 못 먹었지? 응? 자, 옳지. 잘 먹네. 너 먹어. 너. 또 한입 먹고 또 지 새끼 주네. 아이고. 혜件事情제. 수고하 programme. 또 한입 먹고 또 ultras을 내릴 수있는liness과 하나요. 이제 좀 우린 혼자서 우린 맞아. 지금 그냥 우리 같이 있어. 우리가 훈퍼 에서